আসসালামু আলাইকুম ভাই। ভাই, এই আজকে 2026 সালর প্রথম মাসর 6 নম্বর দিন। আমি জানি ভাই যে আমি বেশি দেরি করি দিছি বাসা ভাড়া নিতে। তার জন্য ভাই আমি সরি আছি ভাই। এই যে ভাই, যারা বাংলাদেশর প্রেমিক আর প্রেমিকা আছইন, এই যে যারা কইন এই যে এই পৃথিবী শুধু তোমার আর আমার, আমি তারারে কইরাম ভাই, আপনারা যদি এখন আমারে একটা বাসা ভাড়া দিলাইতা, তাইলে আমি অউ বাসাত গিয়া উঠি যিতাম। আর ভাই, আপনারা ভাড়া কত জানাই দিলাইবা ভাই, কারণ আমার বাংলাদেশো তো খালি প্রেমিক আর প্রেমিকা, তারারে ডিস্টার্ব দিয়া কুনু লাভ অইবো নি? আর উল্টা আমার ক্ষতি অইবো। তারা যেন আমারে বাদে মারইন ধইরা। তারা অইলা গিয়া বাসার মালিক, আর আমরা অইলাম গিয়া ভাড়াটিয়া। তো আমরার কুনু লাভ আছে নি কেনে? আমরারে যেন বাদে তারা বাসা থাকি বার করিয়া দিলাইন, তো বাদে কিতা করমু আমরা? এর লাগি কইরাম, তারারে ডিস্টার্ব দিয়া কুনু লাভ নাই আমরার। এর লাগি আমি চিন্তা করছি ভাই, যে আমি বিদেশ গিয়া কাজ কাম কইরা টেকা দলা করমু, বাদে আপনারার বাসা ভাড়া দিমু। এর লাগি তো আমার পাসপোর্ট আর ভিসা করা লাগবো না নি, বেশি দেরি অইযিবো। ধরো, মাইসা ইয়া বেটু দে মাতর মাঝে। আমার জন্য একটা রুম হলে হবে ভাই, প্লিজ ভাই, আমার জন্য একটা রুম দেখেন আপনারা, আমি বাসা ভাড়া নেব। ধন্যবাদ ভাই।